เขาปอเข้ารายก๋านละ อันนี้มาบ้านหยังก็ป่ะนี้ นี่บ้านน้ำริน บ้านน้ำรินเนาะ หมู่ตี้ หมู่ 13 หมู่ตี้ 3 ตำบลทุ่งหลวงทองเนาะ ทองครับ อำเภอจุน อำเภอจุน เป๋นบ้านสุดท้ายก่อนจะไปเชียงคำก็บ่ใจ้ ไปแหมอยู่กะ แหมกำกับบ้านหมู่ 2 ห้วยงิ้วหมู่ 2 อันนี้ นี่น้ำรินตรงเนี้ย มันกำกับเป๋น อันนี้เป๋นหมู่ 6 อ๋อ หมู่ 2 หมู่ 6 เนาะ หมู่ 2 หมู่ 6 อ๋อ หมู่ 6 ก็ปู๊น อันนี้หมู่ 13 เออ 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 หมู่ 13 อายุเต้าใดเดี๋ยวป่อ 74 74 ครับ โอ้ ดีกะได้อันแข็งแรงอยู่ แล้วก็อันได้เมียเปิ้นก็สน ฮะ แม่น้อง 60 ปลาย 60 เต้าใด 60 ไปแล้วหมดมัน เออ 74 เออ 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 ก็นี่อันเปิ้นอันตัดเนาะ ครับ นี่จะตัดลงหมดกะนี่เนาะ ปู๊นน่ะ ตั้งแต่นี่ถึงปู๊นน่ะครับ โอ้ ตัด ตัดลงเนาะ สี่เลนปู๊นมาน่ะ ก็ ดูต่างเอาไปแป๋งหลัวนะ ครับ ครับ แป๋งอันนี้ก้า เผาถ่านก้า ครับ เออ อันนี้แม่หยัง แม่น้อย แม่น้อย บ้านน้ำริน เออ แม่น้อยบ้านน้ำริน เจ้าครับก็พื้นน่ะ เออ สองคนผัวเมีย เดี๋ยว สารมาละ สาธุเน้อ ชัยสิทธิดีหลีจะในวันนี้หากก็เป๋นวันดี สิริสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ใหม่มีเจ้ามูลศรัทธาโยมป้อ เอาบอกจื้อแหมกำ ป้อยนต์แม่น้อยโลคำเนี่ย ป้อยนต์แม่น้อยโลคำเนาะ บ้านน้ำริน เจ้า ตำบลทุ่งหลวงทอง อำเภอจุน จังหวัดพะเยา ได้ เจ้า น้อมนำยังข้าวน้ำโภชนะ อาหารภิกขาหารตานมาถวายใส่บาตรตนต่อแห่งอาตมาภาพ ซึ่งได้เดินธุดงค์ธรรมยาตรา เพื่อการศึกษาจากจังหวัดลำปาง ได้จัดรายการตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งโยมป้อโยมแม่ได้ติดต๋ามรับฟังมาตลอด วันนี้ได้มาปบมาปะกั๋น ส่วนบุญกุศลตี้หมู่เฮาเจ้าข้าได้ทำร่วมกั๋น ก็ขอเอาบุญกุศลตี้ตนตั๋ว แห่งอาตมาภาพกระทำบำเพ็ญมา มาฝากมาแบ่งมาปั๋นโยมป้อโยมแม่ หื้อต้านเจ้าตังหลายได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน จักฮิก็ปันมา จักหาก็ปันได้ จะเดินทางขึ้นเหนือล่องใต้ ก็ขอได้ปลอดภัยในทุกเส้นทาง อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอจบก็ขอกำแล้ว ว่าตั๋วจริงมา รอแล้ว มีเนาะ เออ ตะวาก็รอกะ เจ้า เออ ตะวาเหมือนอัน ช่วงนี้เดินเร็วบ่ได้ ไอ้แม่ ฮู้สึกว่าร่างก๋ายบ่ค่อย เจ้า เจ็บตังหน้าแข้ง เจ็บตังเนี่ย มาแต่เจ้าพระอาจารย์นะ อยู่ได้ตอนไหนล่ะ 62 เขา 06 ไอ้แม่เต้าใด แม่ 01 01 โอ แก่แล้ว แก่แล้วเนาะ ฟังกู้คืน ฟังตอนตี 2 ทุ่มขึ้นไปก็เอาจ๋นแม้เที่ยงคืน ดู อาจจะคืนน่ะเนาะ ติดต๋ามมาแต่เมินละ ใค่หันตั๋วจริงอยู่ อันตุ๊ลุงหนึ่งกับตุ๊ลุงหนึ่ง ไล่ๆ กั๋นมานะ ไล่กั๋นนะ ลำปางตุ๊ลุงอย่างเนาะ ตุ๊ลุงดอย ต้านอาจ๋ารย์พระครูอภิวัฒน์ เนาะ พระครูอภิวัฒนวิกรม นั่น ผอ.ขึ้นเนาะ เจ้า เจ้า ตุ๊ลุงดอย ต้านมหาเสาแก้ว มหาเสาแก้วก็ฮู้จักอะ เจ้าบ่ได้หันหน้ากั๋น เออ มาหันหน้า หันต๋นเดียวเนี่ยเนาะ เจ้า หันมหาสมชาติเนี่ยเนาะ เจ้า ต้านอาจ๋ารย์ก็บอกว่า เออ ไปก็ก่อยๆ ไป ไปปบปะศรัทธาญาติโยมตวย จะได้ฮู้ว่าเปิ้นฟังตี้ไหนพ่องเนี่ยกะ เจ้า ฟังตลอด ได้ติดต๋ามเปิดสถานีกั๋นมา เนี่ย นี่ละ ไอ้แม่ มันมีประโยชน์เนาะ เฮาเป๋นก๋านทำบุญของตั๋วเก่าเฮาอะ เฮาทำบุญหื้อตานฮักษาศีลเนี่ย มันเต้าฟัง ฟังแล้วเอาไปปฏิบัติอะ มันได้เกิดประโยชน์เนาะ แต่ว่าถ้าวันศีลนี่เจ้าไปทำวัตรทุกเย็น เย็นน่ะ อ๋อ ดี ดี ในศึกษาเนี่ย ศึกษาไปเนี่ย เออ เนี่ย เฮาเป๋นคนมีบุญ คนมีบุญเนี่ย ตึ้มหุมละวัน เจ้าเป๋นมะเร็งเหรอ อ๋อ อี่แม่เป๋นเมินแล้วกะ มะเร็งหยัง ปีแล้ว โอ้ เนี่ยกะ บุญเฮาเนี่ยกะ แต่เรื่อง เออ ของกิ๋น ของกิ๋น ลดเรื่องสัตว์ เรื่องอย่างหมู่นี้ เสียใจ๋ยังบ่ได้ใส่น้ำ อ๋อ มันเป๋นหยัง เป๋นหยัง น้ำมันมีอยู่ ตะกี้ก็ ได้ปลาเก็ด ปลาเก็ด ปลาหนังกิ๋นบ่ได้ กิ๋นนี่ก็กิ๋น เนี่ยกระป๋องอย่างเดียว อ๋อ เนี่ยกระป๋องอย่างเดียว เออ เออ ดีละ อี่แม่ เฮาอยู่กับมัน มันอยู่กับเฮา เฮาดูแลตั๋วเองเป๋น มันก็บ่จะเป๋นหยัง แต่เดี๋ยวนี้ไปหาหมอ หมอบอกว่ามันหนีแล้ว เนี่ยกะ อยู่ตี้เฮา อยู่ตี้เฮาปฏิบัติ เออ เออ ทุกคนเป๋นหมดอะ แต่มันจะแสดงอาก๋านก็อันนั้นกะ โอ้ เนี่ยกะ เนี่ยแสดงว่าเฮาเป๋นคนมีธรรมะเนาะ เออ เออ แต่ว่าจะเอาก๋านบ้างได้ แต่เจ้าบ่ได้โทรนะ เออ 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 ยังบ่ได้โทรมาคืนสัก นี่ก็มาปะปะแฟนรายก๋านตี้บ้านน้ำรินเน่อ ตำบลทุ่งรองทอง อำเภอจุน เปิ้นฟังรายก๋านของครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ เจ้า เจ้า เออ ฝากความคิดถึงไปหาเปื้อนแฟนรายก๋าน ทุกคน เออ เออ ทุกคนเนาะ ครับ ครับ ฟังรายก๋านกั๋นนักๆ เน่อ อาจ๋ารย์สมชาติจะเดินไปเมืองน่าน เจ้าก็ได้ยินว่ามาจุน มาจุน แต่ว่ารอจุน มาจุนแล้วก็เดี๋ยว ไปเจียงคำ จ้ะ ไปฟ้าเจียงคำ แล้วก็ไปเมืองน่านเนาะ อ๋อ เออ มันฟัง โอ้ เนี่ยก๋านตวย รอทอตวย เออ บุญฮักษาอีแม่เน่อ เออ ดีก่ะ ดีก่ะ สาธุ สาธุ เออ เก็บเอาไว้